กับสบายดีพี่น้องฝั่งลาว กับสวัสดีพ่อแม่ฝั่งไทย เบิดสุผู้สุคนเนาะ ทั้งภาคเหนือและภาคใต้ ภาคใต้ภาคกลางเพิ่นว่าดอก พาทุกคนมาเบิ่งสัตว์เนาะ อยู่ในห้างมื้อนี้ สัตว์เกือบมีทุกชนิด เกี่ยวกับงู เกี่ยวกับนกทุกคน คลิปนี้อาจจะยาวหน่อยหนึ่ง มีแต่สัตว์แปลกๆ มีงู ทั้งงูป่า งูบ้าน งูดง งูหยัง ครบสมปิทุกคนเลย เพิ่นเอามาเพาะ เพาะพันธุ์เฮ็ดเอง ขายพร้อม นกมีหลายชนิดบ่เนี่ย ข้าพเจ้าย้อนให้เบิ่ง อยู่ในห้างเลยทุกคน ปีหนึ่งจะมีครั้งหนึ่งเพิ่นมา มาจัดกิจกรรม มาจัดงาน มีแต่แนวแปลกๆ เบิ่งเนี่ย ข้าพเจ้าล้วนแต่บ่ฮู้จักเลยเด้ แบบบ่ฮู้จักเลยนะ เบิ่ง นี่นะ นี่ เบิ่งนี่ จักอิหยัง หนูป่าบ่หรืออิหยัง เบิ่งนี่ จักอิหยังเขาเอิ้น เตียงก็งงอยู่เด้ จักเขาจะเอิ้นอิหยัง คลิปนี้ เบิ่งนี่ นี่นะ คืองัว คือควายนี่เด้ เบิ่งนี่ คือสิแพงขนาดนะ สำหรับคนมักสัตว์นี่จั่งเบิ่งได้เนาะ คลิปนี้นะ เบิ่งไปยาวๆ เลยพี่น้อง ถ้ามักสัตว์นี่เบิ่งได้ คันผู้บ่มักนี่ก็บ่เบิ่งก็ได้เนาะ ยังสิมีหลายชนิดอยู่ เบิ่งนี่ จักอิหยัง อันนี้หยังวะ คือหมูก็บ่แม่นเด้ คือหนูก็บ่แม่น หนูบ่ เบิ่ง โอ้ หนู หมูแคะ อิหยัง หมูแคะลาว ตัวเล็กมากเลย เออ หมูน้อยตัวนี้ฮะ เบิ่งแหน่ทุกคน ก็โอเคอยู่เด้ล่ะ มีหลายชนิด คักอยู่ คักอยู่ งามงาม หมูน้อยกะเป็นตาฮัก เป็นตาแพงขนาดนี้วะ ไปเลี้ยงอยู่บ้านเด้ เกลืออิ่ม ดมขาผู้สาวอีกเจ้านี่ อันนี้ตัวเป็นๆ ใช่ไหมครับ โอ้ อะไรเนี่ยวะ ดราก้อน เนาะ อีกหน่อยก็ เพิ่นก็คือสิมักขนาด บ่ไปไสเลยนะ เพราะว่าหลายชนิดสัตว์ก็ อีกหน่อยก็อยากหลิ้นนำคือว่านะพี่น้อง แต่ผู้ใหญ่ยังมักจะทำได้แล้ว เห็นก็เบิ่งนี่ หยอก จักสัตว์อิหยัง ใหญ่คือกะปอมนี่ อย่านี่ กระต่าย กระต่ายโคกเลยนี่ บ่แม่นกระต่ายน้ำ เคยเลี้ยงกระต่ายแต่กี้ เหม็นขี้มันขนาดสมัยนะ 10 ปีที่แล้วเลี้ยง แต่ก็ถืกน้ำก็บ่ได้ ตายไวๆ ก็ตาย ยอมรับอีหลี เต่า เต่าตัวเป็นๆ จับได้ บ่ครบมือรุ่นนี้ เพิ่นให้จับได้เด้อทุกคน เบิ่งเหลี่ยมเบิ่งลายเนาะ งามแน่ สาวน้อยกับบ่าวน้อยเพิ่น มาต่อใส่ มาเบิ่งนกก่อน นี่ พาทุกคนมาเบิ่งนก มีหลายชนิด ขึ้นกับผู้มักเนาะ นกกะ แต่คิดว่ามีแต่ตัวงามๆ เด้ มีแต่ตัวงาม เบิ่ง นี่ โอ้ สีเพิ่นคือคักแท้วะ อ๋อ โอ้ นกอิหยังสีแปลกๆ เนาะ เป็น ซื้อไปไว้เฮือน พอได้เบิ่งได้แยงอยู่เด้ทุกคน แม่นบ่ แต่ละโตกะ แต่ว่าบ่ฮู้จักว่านกอิหยัง จักเขาเจ้าเพาะพันธุ์เอาบ่ หรือจั่งใด โอ้ หลายอีหลี อยู่เทิงก็ต่างหาก มันเพาะพันธุ์เอาบ่ หรือจั่งใด หรือว่า จับมาแต่ละโต แต่ละโตมาผสมกัน โอ้ โต คักเนาะ เขาเจ้าเฮ็ด บาดเพิ่นเอาเมือเนาะ จักสิเอาเมือจั่งใดนี่ จับจั่งใด พาทุกคนย่างเลาะมาเบิ่งงูกัน อันนี้มัน ต่อไปนี่จะเป็นรายการงูแล้วบัด เต็มคาราเบล งูมีหลายชนิด ผู้ใดมักก็มีเบอร์โทรพร้อมเนาะ สั่งจองเพิ่นได้ อันนี้นกกระจก นกแก้ว นกกระจกนี่ นกกระจุก เป็นนกกู้ นกคูก นกอันนี้เว้าได้แต่ก่อน เคยเลี้ยงมันนี่ แต่ข้ายังน้อยนี่มักขนาดนก อิหยังอันนี้ นกอะไร อิหยังวะ นกแปลกๆ แท้ นกเด้นี่ โอ้ มาหลายแท้ เอาหนูหรือเปล่าเนี่ย พุ้นนะ อิหยังอันนี้ ไป หนูบ่นี่ โอ้ กำลังใหญ่นะทุกคน นิดหน่อยหนึ่งก็จะเพาะพันธุ์เนาะ เก่งขนาดนี้ สัตวแพทย์เขาเจ้านี่ อิหยังวะ อิหยัง หมาน้อยบ่ เอาเลย นั่งเลย โอ้ มีแต่ตัวงาม บ่แม่นกระต่ายเด้ คือหมาน้อยนี่ เดี๋ยวสิมาเบิ่ง พามาเบิ่ง งู แม่นบ่งู บ่แม่นตัวนี้ แต่รายการงูยังสิมีอยู่ดอก โอ้ย อิหยังอันนี้ หนูแรดบ่ ตัวแล่นขาเดียว โอ้ คักขนาด เจ้างามๆ อ๋อ คนมักเท่านั้นแหละจั่งเลี้ยงได้เนาะ คนที่มักอยู่กับสัตว์ได้นะ หรือว่าเป็นคนที่อุดมการณ์มักฮักสัตว์แหน่ บางเทื่อก็ให้ผลในสัตว์นี่ เลี้ยงหลายก็ให้ผล ขายออกนำ เขาเจ้าก็หลายๆ โตเด้ทุกคน โอ้ อิหยังวะ เกิดมาเห็นครั้งแรกเด้นี่ เกิดมาก็ได้เห็นโลด โอ้โห อิหยังวะ เขาเอิ้นว่าอิหยังวะ เขาเอิ้นอิหยังวะ ลืมละ ปลอมแปลงสีบ่ กีกา ประเทศไทย ภาษาไทยบ่ ต่อไป ไปเบิ่งนก นกปอ สุดยอดเลย ไปกัน ยังสิ โอ้ อิหยังนี่ ตายบ่หรือหยัง บ่แม่นเด้อ โอ้ หลายเว้ย มีแต่งามๆ คนก็มัก ข้าพเจ้านี่ก็มักอยู่สัตว์ แต่เห็นแปลกๆ ก็เลยเบิ่งดนแหน่หน่อยหนึ่งนะ สิเบิ่งยาวแหน่หน่อยหนึ่ง ก็คักขนาด ทางหน้ายังมีงูเลยทุกคน บ่ได้มักงู งูมีหลายชนิด คนที่มักงูมักหยังหั้นนะ คือกระต่ายตินี่นะ คือหลายแท้ แม่นบ่กระต่าย โอ้ย ยืนสองขาเด้อ โอ้ ไอ้ ไปทุกคน นี่ บัดนี้ รายการงูแล้วบัดนี้ พาทุกคนมาสัมผัสบรรยากาศ ขออนุญาตถ่ายรูปนะครับ ครับ หลายพัน ทำงานครับ ขนาด หลายชนิดนะ โอ้ ของจริงเลยทุกคน บ่แม่นของปลอมเลยที่ถ่ายมา ทุกชนิดสัตว์นี่ของจริงเบิด สัตว์ทุกชนิดของจริงเบิดเด้อ บ่แม่นของปลอมได๋ มีหมดเลย หลายเรื่องงู เดี๋ยวสิไปถ่ายตัวใหญ่ๆ ให้เบิ่ง สับกระจกจนสิแตกหมดเลย บางอัน โอ้ น่าจะปลอดภัยเรื่องพิษเรื่องหยังคือบ่สิบ่มี เพราะเพิ่นเอาพิษมันออกไปแล้ว เอาพิษออกไปแล้วทุกคน โอ้ย มีแต่งูเลยนี่ นี่ ยังมีต่อ ยังมีต่อ โอ้ มีชนิดเลยนี่ แล้วก็เจอแมงมุมตกใจ แบบงงมากเลยอะ เขาแบบไป 1,500 ถ่ายรูปเจ้าของร้านได้ไหม ว่าจะถ่ายรูปแบบนี้เจ้าของร้านได้ไหม ติดกับอะไร ได้ จะเอาลง YouTube แต่งูเลย อันนี้ขายด้วยใช่ไหมครับ อ๋อ ใช่ครับ ขายด้วย อ๋อ เพาะเองขายเอง เพาะเองขายเอง อ๋อ และติดต่อที่ไหนวะ ทุกคนสามารถมาติดต่อ ถ้าอยากซื้อเนาะ อยากได้ไปเพาะพันธุ์ อยากได้ไปเลี้ยง ก็สามารถติดต่อเบอร์โทรเพิ่นได้เนาะ มีเฟซบุ๊ก มีอินสตาแกรม มีไลน์ มีเว็บไซต์พร้อมได้ ครบสุด ง่ายที่สุดก็คือไลน์กับเบอร์โทรหั้นแหละนะจ๊ะ ฝากถึงพ่อแม่พี่น้องฝั่งไทยเนาะ เพิ่นที่อยากเลี้ยงก็โทรหาได้ สำหรับคนมักสัตว์หว่า ถ้าคนบ่มักก็คือว่าแหละ บ่กล้าเลี้ยง แต่เห็นก็ยังย้านเลย แมงมุม ป๊อดโธ่ โหดอีหลีแมงมุม แมงมุมนี่ราคาแพงเด้นี่ ใส่กระจกตลาดนี่ ของแท้เบิดเด้ทุกคน ที่เห็นนี่บ่แม่นของปลอมเด้อ สัตว์ทุกชนิดมีชีวิตเบิด เดี๋ยวตู้ก็จะเอามาโชว์ให้เบิ่ง อิหยังอันนี้ โอ้ กำลังเพาะพันธุ์เลย ขายเลยนี่นะ ขายเลยนะพวกนี้นะ เป็นงูน้อยบ่หรืออิหยัง เข็บแมงงอด แมงมุม มีครบจบอยู่ในชุดเดียวทุกคน เอ๊ะ เฮ็ดอิหยังบัดนี้มาทางนี้ จัดไป ไป โอ้ย เอง ไม่ตอบ